다른 업체랑 혹시 비교해 보시거나 이런 게 있으셨어요? 알아보셨던 거나? 다른 데 설치한 데 있잖아요. 이제 그랬는데 그러면 저희 수프라 벽난로를 선택하신 이유나 어떤 차이점이 있으셨는지? 그때가 이제 겨울이 좀 지나고 봄이었는데 다른 데 업체에서 이제 한 대 보고 가격을 비교해 보니까 한 30% 정도가 싸게 이렇게 할 수 있더라고요. 그리고 이 난로는 아무래도 북유럽이나 이런 쪽에서 오랫동안 그런 이제 문화가 있었기 때문에 그쪽에 있는 데에서 구입을 하는 게 좋겠다 해서 갔는데 제가 이제 비교해서 본 데하고 여기하고 그 가격 차이도 그렇게 나서 이제 이렇게 구매를 하는데 예, 예.